আসসালামু আলাইকুম ও আদাব। সিলেটর আঞ্চলিক ভাষায় বাংলা ভিউ রাইতকুর খবরো হকলরে স্বাগত জানাইয়ার। লগে আছি আমি মারুফ খান মুন্না। পয়লাউ হুনউক্কা খবরর শিরোনাম। সিলেটর ছয় থানার ওসি বদলি, তারার জাগাত যোগ দিরা নয়া ওসি অকল, জানাইছইন এসপি ফরিদুদ্দিনে। মদন মোহন কলেজর কান্দা থাকি ইয়াবা লইয়া র‍্যাবর কাছে ধরা খাইছইন দুই জুয়ান ফুয়া। 335 পিস ইয়াবা পাওয়া গেছে তারার কাছে। সিলেটো ইবার কুরবানির পশুর দুই বাজার ইজারা দিছইন সিটি কর্পোরেশনে। ইবার আর কেউ মাগনা বাজার বওয়াইতা পারতা নায় টিলাগর। সিলেটো হেশ অর 15 দিনর গাছর মেলা। ইবার গাছর চেরা বেচাবিকি বালা অওয়ায় খুশি নার্সারির মালিক অকল। ডেঙ্গু থাকি বাঁচিয়া থাকা আর মাইনষরে হজাগ করার লাগি বাটা অইছে লিফলেট। আখালি নয়াবাজারো ই লিফলেট বাটিছইন আওয়ামী লীগে। ছাতকর মেহেদী হাসান রাব্বির খুনি অকলরে গ্রেফতার করিয়া ফাঁসি দেওয়ার দাবি লইয়া মানববন্ধন। নোয়ারাই বাজারো ই কর্মসূচি পালন করছইন এলাকার মাইনষে। 28 নম্বর প্রতিষ্ঠা বার্ষিকী উপলক্ষে সিলেটো র‍্যালি করছইন ইসলামী ছাত্র আন্দোলনে। কোর্ট পয়েন্টো সমাবেশও করছইন তারা। সৌদি আরবর আসমানো দেখা গেছে জিলহজ মাসর চান্দ। 10 আগস্ট হজ আর 11 আগস্ট মিডল ইস্টর হকল দেশো বকরা ঈদ। কাতার আওয়ামী লীগ আর শ্রমিক লীগর মত বিনিময় সভা। কাতার শ্রমিক লীগর সভাপতি তাজুল ওয়াহিদরে ফুল দিয়া শুভেচ্ছা জানাইছইন নেতাকর্মীয়ে। অত সময় হুনছিলা শিরোনাম, এখন হুনউক্কা বিস্তারিত। সিলেটর ছয় থানার ওসিরে বদলি করা অইছে, তারার জাগাত যোগ দিরা নয়া ওসি অকল। বৃহস্পতিবার সিলেটর এসপি ফরিদুদ্দিনর সাইন করা এক অফিস আদেশে তারারে বদলি আর নয়া ওসি অকলরে যোগ দেওয়ার কথা কওয়া অইছে। এসপির করা বদলির আদেশে গোয়াইনঘাট থানার ওসি মোহাম্মদ আব্দুল জলিলরে সিলেট পুলিশ লাইন, কানাইঘাটর ওসি আব্দুল আহাদরে গোয়াইনঘাটো আর বিশ্বনাথ থানার ওসি মোহাম্মদ শামসুদ্দোহারে কানাইঘাটো বদলি করা অইছে। এরা ছাড়াও ওসি অইয়া বিশ্বনাথ গেছইন পুলিশ লাইনর ইন্সপেক্টর মোহাম্মদ শামীম মুসা, জৈন্তাপুর থানার ওসি অইছইন পুলিশ লাইনর আরেক ইন্সপেক্টর শ্যামল বণিক, আর জকিগঞ্জ থানার ওসি অইছইন সিলেট পুলিশ অফিসর মাদক বিরোধী সেলর ইন্সপেক্টর মীর মোহাম্মদ আবু নাসের। সিলেট শহরর লামাবাজার এলাকার মদন মোহন কলেজর কান্দা থাকি ইয়াবা ট্যাবলেট লইয়া র‍্যাবর কাছে ধরা খাইছইন দুই জুয়ান ফুয়া। তারার কাছে 335 পিস ইয়াবা পাওয়া গেছে। বৃহস্পতিবার রাইত 9:30টাত মদন মোহন কলেজর কান্দাত অভিযান চালায় র‍্যাবে। ই সময় মৌলভীবাজারর কুলাউড়া উপজেলার মীরবক্সপুর গাঁওর তাজুল আহমদর ফুয়া শায়েক আহমদ আর সিলেটর বালাগঞ্জর জলালপুর গাঁওর ময়না মিয়ার ফুয়া ওয়েজ মিয়ারে ধরা অয়। শুক্রবার তারারে কোর্টো তুলা অইলে বিচারকে তারারে জেলো পাঠাইছইন। বকরা ঈদ উপলক্ষে সিলেটো ইবার কুরবানির পশুর দুইটা বাজার ইজারা দিছইন সিটি কর্পোরেশনে। টেন্ডার করিয়া লালদিঘির পাড় আর টিলাগড়র বাজার ইজারা দেওয়া অইছে। ইজারা দেওয়ায় ইবার ই দুই বাজার থাকি সিটি কর্পোরেশনে টেকা পাইবা। ফরতিবার বকরা ঈদ আইলেউ পথে ঘাটে আর খালি জাগা পাইলেউ যেগুর মনে কয় অগুয়ে গরুর বাজার বওয়াই দে। গত কত বছর থাকি টিলাগড় পয়েন্টো গরুর বাজার বইলেও সিটিয়ে এক খানা পয়সাও পাইতা না। উল্টা আরো কামলা আর গাড়ি দিয়া গরুর গুফর আর বাদাসাদা পরিষ্কার করা লাগতো। ইবার ঈদর আগেউ টিলাগড় পয়েন্টো আর লালদিঘির পাড়ো বাজার করার লাগি টেন্ডার দেইন সিটিয়ে। অতার লাগি ইবার আর মাগনা কেউ টিলাগড় বাজার বওয়াইতা পারতা নায়। আর লালদিঘির পাড়ো ইবার অউ পয়লা বাজার বর। সিলেটো হেশ অর 15 দিনর গাছর মেলা। শনিবার বিয়াল 4টার সময় অনুষ্ঠান করিয়া হেশ অইবো মেলা। ইবার মেলাত গাছর বউত চেরা বেচাবিকি অইছে। ইতার লাগি নার্সারির মালিক অকলও খুশি। 20 জুলাই সিলেট সরকারি আলিয়া মাদ্রাসা মাঠর গাছর মেলার উদ্বোধন করিয়া গেছলা পরিবেশ, বন আর জলবায়ু মন্ত্রী শাহাবুদ্দিনে। উদ্বোধনর দিন থাকিউ মেলা জমি গেছিল। গত 14 দিন বেশ ভালাউ গাছর চেরা বেচাবিকি অইছে। মেলাত আইয়া ফল, ফুল, বউত জাতর কাঠ আর ঔষধি গাছর চেরা কিনিয়া নিছইন মাইনষে। ফল ধরাইল ফলর গাছ দেখিয়া অনেকে খুশি অইয়া কিনিয়া নিতে দেখা গেছে। শনিবার মেলা হেশ অর। বিয়াল 4টাত মেলার সমাপনী অনুষ্ঠানো প্রধান অতিথি থাকবা সিলেটর বিভাগীয় কমিশনার মোহাম্মদ মুস্তাফিজুর রহমান। ডেঙ্গু থাকি বাঁচিয়া থাকা আর মাইনষরে হজাগ করার লাগি লিফলেট বাটিছইন আওয়ামী লীগে। সাফ সফা কামর অংশ হিসাবে 8 নম্বর ওয়ার্ড আওয়ামী লীগর নেতাকর্মী অকলে শুক্রবার ই লিফলেট বাটইন। শুক্রবার জুম্মার নমাজর বাদে আখালিয়া নয়াবাজার এলাকাত লিফলেট লইয়া বারইন ওয়ার্ড আওয়ামী লীগর নেতাকর্মী অকল। তারা লিফলেট বাটিয়া মাইনষরে কইছইন, বাড়ি ঘরর কান্দাত যাতে পানি জমিয়া না থাকে, অবায়দি খেয়াল রাখার লাগি। ই সময় উপস্থিত আছলা মহানগর আওয়ামী লীগর বন ও পরিবেশ বিষয়ক সম্পাদক জগদীশ চন্দ্র দাস, মহানগরর সদস্য অ্যাডভোকেট ফারুক আহমদ চৌধুরী, 8 নম্বর ওয়ার্ড আওয়ামী লীগর সাধারণ সম্পাদক নজরুল ইসলাম নজু, সহ সভাপতি গাজী মিয়া, যুগ্ম সাধারণ সম্পাদক শেখ ময়ফল রাজা বাদশা, মহানগর যুবলীগর সাবেক ভারপ্রাপ্ত সভাপতি সুদীপ দে সহ বউত নেতাকর্মী। ছাতকর মেহেদী হাসান রাব্বির খুনি অকলরে গ্রেফতার করিয়া ফাঁসি দেওয়ার দাবি লইয়া মানববন্ধন আর মিছিল অইছে। শুক্রবার বিয়ালে নুয়ারাই বাজারো এলাকার মাইনষে ই কর্মসূচি পালন করছইন। মানববন্ধনো বক্তা অকলে কইছইন, একজন জনপ্রতিনিধির হুকুমে তার মাইনষে পরিকল্পিতভাবে মেহেদী হাসান রাব্বিরে খুন করছইন। খুনর 11 দিন গেলেগিও পুলিশে খুনি অকলরে ধরতা পারছইন না। দেরি না করিয়া জলদি করি খুনি অকলরে ধরার দাবি জানাইছইন তারা। গত 23 জুলাই হাঞ্জাবালা ছাতক সিমেন্ট ফ্যাক্টরির 4 নম্বর এলাকাত মেহেদী হাসান রাব্বিরে ছেদাইয়া মারছইন সন্ত্রাসী অকলে। চরমোনাইর পীরর দলর ছাত্রইন্তর দল ইসলামী ছাত্র আন্দোলনর 28 নম্বর প্রতিষ্ঠা বার্ষিকী উপলক্ষে সিলেটো র‍্যালি আর সভা অইছে। শুক্রবার 2টার দিকে শহরর কোর্ট পয়েন্টো পয়লা সমাবেশ অয়, পরে অখান থাকি র‍্যালি বের করা অয়। র‍্যালি অকটা জিন্দাবাজার ঘুরিয়া শহীদ মিনার পর্যন্ত যায়। কোর্ট পয়েন্টো সমাবেশো সভাপতিত্ব করছইন ইসলামী ছাত্র আন্দোলন সিলেট জেলার সভাপতি মোহাম্মদ ফয়জুল হাসান চৌধুরীয়ে। সাধারণ সম্পাদক শেখ আব্দুল্লাহ আল মামুনর পরিচালনায় প্রধান অতিথির বক্তৃতা করছইন অউ সংগঠনর সাবেক কেন্দ্রীয় সভাপতি মাওলানা মোহাম্মদ আরিফুল ইসলামে। ইছাড়াও আরও বক্তৃতা করছইন ইসলামী আন্দোলন সিলেট মহানগরর সভাপতি নজির আহমদ, সেক্রেটারি হাফিজ মাওলানা মাহমুদুল হাসান, জেলা সেক্রেটারি মাওলানা ইমাদ উদ্দিন, ছাত্র আন্দোলনর জেলার সাবেক সভাপতি মোহাম্মদ সুহেল আহমদ, যুব আন্দোলনর জেলা সভাপতি মাওলানা মোহাম্মদ শিহাবুদ্দিন সহ আরও বউত নেতায়। এখন হুনউক্কা প্রবাসর নিউজ। সৌদি আরবর আসমানো জিলহজ মাসর চান দেখা গেছে, এরলাগি 10 আগস্ট অইবো হজ। আর সৌদি আরব সহ মিডল ইস্টর দেশ অকলো 11 আগস্ট রবিবার বকরা ঈদ অইবো। আমরার দেশো 12 আগস্ট ঈদ অইতে পারে। সৌদি আরব থাকি সাংবাদিক সেলিম আহমদে জানাইছইন, বৃহস্পতিবার সৌদি আরবর সুপ্রিম কোর্টর রাজকীয় ফরমান জারি করিয়া চান দেখার কথা জানানি অইছে। সৌদির চান দেখা কমিটিয়ে হউ দেশর তুমাইর এলাকাত জিলহজ মাসর চান দেখছইন। ইবায়দি সৌদি আরবো 11 আগস্ট বকরা ঈদ অইলে বাংলাদেশো 12 আগস্ট ঈদ অওয়ার কথা। কাতার আওয়ামী লীগ আর শ্রমিক লীগর মত বিনিময় সভা অইছে। ই সময় দেশ থাকি ঘুরিয়া যাওয়া কাতার শ্রমিক লীগর সভাপতি তাজুল ওয়াহিদরে ফুল দিয়া শুভেচ্ছা জানানি অয়। কাতার থাকি সাংবাদিক এম এ সালামে জানাইছইন, বুধবার মিডল ইস্টর কাতারর রাজধানী দোহারর আল রৈয়ানো হনর আওয়ামী লীগ আর শ্রমিক লীগর এক মত বিনিময় সভা অয়। ই সময় তাজুল ওয়াহিদরে ফুল দিয়া সংবর্ধনা জানাইছইন আওয়ামী লীগ নেতাকর্মী অকলে। সভাত কাতার আওয়ামী লীগর সভাপতি শফিকুল ইসলাম তালুকদার বাবু, সাধারণ সম্পাদক বুরহানুদ্দিন মোল্লা, সাংগঠনিক সম্পাদক আল আমিন খান, উমর শরীফ আজারি, শ্রমিক লীগর ভারপ্রাপ্ত সাধারণ সম্পাদক জহির আহমদ, সাংগঠনিক সম্পাদক তাজুল ইসলাম তাজ, নবীন লীগ সভাপতি আলী আশরাফ সহ আরও বউত নেতাকর্মী উপস্থিত আছলা। অত সময় হুনছিলা বাংলাভিউ রাইতকুর খবর। আগামীকাইল হিরিবার নয়া খবর লইয়া আইমু আপনারার সামনে। আমরার খবর রোজ দেখবার লাগি বাংলাভিউ টিভির YouTube channel subscribe আর ফেসবুক পেজো লাইক দিবা। লগে থাকার লাগি ধন্যবাদ।